నమస్తేనండి. నేను మీ కృష్ణ. పెద్ద పులులు అంటే ఎవరికి భయం ఉండదు చెప్పండి. కానీ ఈరోజు తెలంగాణలోని సింగరేణి ఓపెన్ కాస్ట్లో పెద్ద పులి సంచరిస్తున్నది. అక్కడే ఓపెన్ కాస్ట్లో ఒక సెక్యూరిటీ క్యాబిన్లో ఉన్న కొంతమంది అక్కడ చూస్తుండగానే ఆ సైడ్ దిబ్బ నుంచి ఒక పెద్ద పులి చిన్నగా నడుచుకుంటూ వచ్చింది. దీంతో ఒకసారిగా ఓపెన్ కాస్ట్లోని కార్మికులంతా భయాందోళనకు చెందారు. ఇటీవలే చూసాము అటు నిజామాబాద్ కానీ ఇట్లా మించిర్యాల కానీ తదితర ప్రాంతాల్లో వ్యవసాయ పొలాల్లో కూడా పెద్ద పుళ్ళు సంచరిస్తూ కనిపిస్తున్నాయి. ముఖ్యంగా ఏమంటే ఆ పెద్ద పుల్ల సంతానం అధికంగా కావడంతోనే ఈ పులులు అధికంగా సంచారం చేస్తున్నాయని, తమ ప్రాణాలకు రక్షణ కల్పించాలని చెప్పి ఆ సింగరేణి ఓపెన్ కాస్ట్ కార్మికులు కూడా ఫారెస్ట్ అధికారులను కోరుతున్నారు. ప్రస్తుతం ఆ పెద్ద పులి సంచరించిన తీరు సోషల్ మీడియాలో వైరల్గా మారింది. అదేంటో మీరు కూడా చూడండి.